హలో, ఓం శక్తి ఓం. దుర్గాప్రసాద్ గారు ఏం బాగున్నారా? ఏం నర్సింగ్ గారు ఏ సంగతులు? చెప్పాలి. ఓకేనండి. ఏ ఊరు కాదు, మన సాంబజార్ పనిచేశానండి. అంతే బాగుందా? మెసేజ్ గారు వస్తారా? ఓకే ఓకే, పనికే వచ్చాను. ఏంటి శ్రీనివాస్ గారు, ఏ సంగతులు? ఏంటి విచారణలో కూర్చున్నారు? అయితే నా పనులు అవుతున్నాయా? ఉన్నాయి పనులు? ఓకే ఓకే ఓకే. ఓం సత్యమోం, ఓం సత్యమోం. బాగా సంఘర్షణ నడుస్తుందండి మంది. ఓకే ఓకే. కమాన్ ఇండియన్ కమాండ్ షాప్. ఓం సత్యమోం. లైక్ కరో, లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీ మనసుకే మీకే తెలుసు. మనసుతో మాట్లాడు. ఇండియన్ గురు ఆటో. ఓం సత్యమోం, ఓం సత్యమోం.